హాయ్ ఫ్రెండ్స్, నేను మీ శ్రీనివాస్ని. ఈ వీడియోలో ఒక మంచి న్యూస్తో మీ ముందుకు వచ్చాను. అదేంటంటే అఖిల్, సోహెల్, లాస్య ముగ్గురు ఈ వారంలో ఒక సంతోషకరమైన విషయాన్ని అభిమానులతో పంచుకున్నారు. వాళ్ళని అంత సంతోషపెట్టిన ఆ విషయం ఏంటో తెలుసుకుందాం రండి. వీడియోలోకి వెళ్లే ముందు మీరు కానీ ఫస్ట్ టైం మన ఛానల్కి వచ్చినట్లయితే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని కింద కమెంట్ సెక్షన్లో కమెంట్ పెట్టండి. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళలోంచి ఒక ర్యాండమ్ సబ్స్క్రైబర్ని నేను నా నెక్స్ట్ వీడియోలో మెన్షన్ చేస్తాను. ఈ వారంలో లాస్య, అఖిల్, సోహెల్ ముగ్గురు కొత్త కార్లను కొనుక్కున్నారు. ఈ సంతోషకరమైన విషయాన్ని తమ ఇన్స్టాగ్రామ్ పేజ్లో షేర్ చేసుకున్నారు. ఫిబ్రవరి 17న లాస్య మంజునాథ్ పెళ్లి రోజు. ఈ సందర్భంగా లాస్య తన భర్తకు ఈ కారును సర్ప్రైజ్ గిఫ్ట్గా ప్రజెంట్ చేస్తున్నట్లు తెలిపారు. లాస్య ప్రజెంట్ చేసిన కార్ మహేంద్ర XUV 500. దీని విలువ 15 లక్షల రూపాయలు. అలాగే సోహెల్ కూడా ఈ వారంలో తన తండ్రి, తమ్ముడితో కలిపి కొత్త కారును కొనుగోలు చేశారు. తను ఎప్పుడు కారు కొన్నా సెకండ్ హ్యాండ్ కారు కొనేవాడినని, మొదటిసారి కొత్త కారు కొంటున్నానని చెప్పారు. ఇదంతా అభిమానుల ప్రేమ వల్ల కుదిరిందని చెప్పుకొచ్చారు. సోహెల్ MG నుంచి వచ్చిన స్పోర్ట్స్ యూటిలిటీ వెహికల్ ని కొనుగోలు చేశారు. దీని విలువ 30 లక్షల రూపాయలు. 25 సంవత్సరాల లోపు తను సొంత కారు కొనుక్కోవాలనే కల ఉండేదని, ఆ కల ఈ రోజు నెరవేరిందని అఖిల్ సార్థక్ తన కొత్త కారు కొన్న సందర్భంగా చెప్పారు. ఇదంతా తన హార్డ్ వర్క్, తల్లిదండ్రుల దీవెన, అభిమానుల ప్రేమ వల్ల కుదిరిందని తన ఇన్స్టాగ్రామ్ పేజ్లో పోస్ట్ చేశారు. అఖిల్ కారు కొన్న సందర్భంగా మోనాల్, సోహెల్ విషెస్ చెప్పారు. ఇది ఇవాల్టి వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అని మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. మరో బిగ్ బాస్ అప్డేట్తో నెక్స్ట్ వీడియోలో కలుద్దాం.